생각이 현실이 된다. 예, 안녕하세요. 9월 넷째 주 월요일. 코스피는 오늘 0.68%, 코스닥은 1.3%. 기분 좋게 시작하네요. 9월 넷째 주 마지막 주라고 해야 되나? 뭐 코스피는 오늘 외인금토가 많이 샀네요. 3호. 보험이 좀 많이 나갔네. 보험이 제법 나갔네. 3전 나갔나? 근데 이 삼성전자 우는 샀더라고. 우선주는 샀더라고요. 이 보험이 우선주 이런 거 배당주 좀 담던데. 그 다음에 이제 코스닥은 이제 투신연기금 3호 요리 샀네요. 그리고 오늘 뭐 전체적으로 이거 어디 갔노? 까꿀로 대있네. 오늘 뭐 반도체 한 며칠째 반도체인 것 같은데. 아시다시피 삼성전자 하이닉스가 최근에 상향이 많이 됐어요. 반도체 쪽이 제일 셌고, 그 다음에 이제 디스플레이 쪽, 뭐 애플 때문인지 모르겠어요 저는. 그 다음에 휴대폰 관련 갤럭시 7 폴드, 그 다음에 전자부품 쪽, 그 다음 오늘 바이오. 원전은 또 조금 오르긴 올랐어요. 어제 뉴스캘퍼가 또 최근에 좀 계속 오르던데. 뭐 원자재 원자력 가격도 좀 올랐어요. 그 다음에 오늘 쌍끌은 개수가 뭐 평상시만큼 나온 것 같아요. 금액은 좀 큰 편이죠. 삼성전자를 8천억 담았거든요. 그 다음에 이제 드웨빌은 실적 전망이 뭐 아직 안 돌았어요. 그 다음에 삼성전자 운은 마찬가지 운이죠. 그 다음 이노텍도 최근에 소폭 한 2번 정도는 올라오긴 올라왔었어요. 그 다음 삼성전기도 최근에 한두 달 전부터 이제 전망이 올라왔고, 현대차도 그 전망이 좀 올라오다가 최근에 한번 하향이에요. 최근 근래 들어가지고 잘 올라오다가 한번 이제 마지막은 하향일 거예요. 9월 20일 날 305억 정도. 그 다음에 유한양이 오늘 상향이에요. 오늘 그래도 월요일은 원래 많이 바뀌진 않아서 그나마 바뀐 게 유한양이 27년이 127억 예상하고 총 186억이 상향이 됐어요. 그 다음에 APR도 최근에 한 2번 정도 상향됐고, BH도 상향 좀 되다가 좀 주춤하긴 해요. 전망이. 전망이 좀 주춤해서 저는 한 2, 3일 전에 팔았는데 오늘 뭐 슈팅이 또 제법 나오대요. 금요일날 애플도 많이 올라서 이노텍하고 좀 같이 가는 편이어서 BH가 FP12 어차피 근데 여기 3디플에도 공급을 하거든요. 그래서 제가 들어간 이유도 그거고, 그 다음에 이제 LG 디플도 뭐 올해 1월부터는 전망이 계속 어느 정도 상향을 유지하고 있었어요. 제법 크게 상향이 되긴 했었어요. 1월달하고 4월달하고 뭐 이럴 때. 산일전기도 상향 유지하다가 좀 없어졌어요. 컨센이. 전망이 예상치가. 그 다음 호텔신라도 최근에 좀 상향이었고, 그 다음 대덕이도 아직 상향 유지 중이고, 그 다음에 미래에셋도 아직 전망 유지 중이에요. 그 다음 산물이도, 삼성물산도 최근에 좀 상향이 좀 제법 됐고, LG화학도 마지막은 상향이지 싶은데 최근에 제가 상향이 된 것 같은데. LG화학이 9월 11일 날 지지난주 목요일에 됐구나. 그때가 마지막으로 상향이 됐어요. 삼성증권은 마지막은 하향일 거예요. 해상DS도 이거 오랜만에 나왔는 것 같은데. 이거는 원래 좀 안 좋았다가 이번에 돌아왔었나 같이 전망이. 해상DS 8월 때까지는 제법 좀 올라왔었네요. 그러다가 8월 29일 날 또 하향이긴 해요. 마지막은. 그리고 이제 키움증권도 상향 유지고, 카카오페이는 모르겠어요. 현대해상하고 DB손해보험도 마지막은 좀 이제 소폭 하향. 다음에 SKC도 하향 유지 중이고, SL도 잘 올라오다가 최근에 하향이에요. 코리아서키트 또 맨 앞에 10인데 이것도 지금 실적이
요번에 턴어라운드 정도는 아니지만 이제 조금 그거보다 나았을 건데, 근데 이 전망 자체가 안 돌아왔지 싶어요. 이게 어딨나? 코리아 서킷 이런 데는 좀 잘 안 바뀌긴 하거든요. 내가 여기는 안 하나? 여도 맨날 그 PCB 쪽이고, 여가 두산 테스나 그쪽 관련 아닌가? 아직 하향 중이네요. 예. 그 다음에 이제 하나 솔루션. 여기도 하향되고, 하해하고 EQ, 하향 유지 중이에요. 미포는 상향 유지 중, 토니모리도 하향 유지 중. GS 리테일도 잘 올라오다가 토요일날, 지난주 토요일날 제가 봤을 때 좀 하향이에요. 어디 있노? 토요일, 토요일날 조금 하향이에요. 그 다음에 대웅제약은 대웅제약 이것도 잘 안 바뀌긴 한데, 최근에 그게 하나 뜨긴 뜨던데, 그 임상 결과가 좀 괜찮은 것 같던데, 보톡스 쪽이었나? 중국 쪽에. 대웅제약 전망은 그리 좋지는 않지 싶은데, 전망이 살아있었나? 네, 전망이 작년부터 어느 정도 우상향은 했어요. 계속 실적 전망이. 그러다가 8월 2일까지 괜찮았는데 8월 18일날 소폭 하향이네요. 마지막은 좀 소폭 하향이네요. 선진 이거 모르겠고, 대덕지주사, 우선주, 제일기획도 하향 중이고, 지주사, GK는 마지막은 상향이고, DB손보는 아까 똑같아요. 같이 움직여요. DB손보하고 그 전망이, DB손보하고 아까 그 현대해상하고, 그다음 KC은 잘 모르겠고, 한전 KPS도 마지막은 하향일 텐데, 한전 KPS도 또 일하면 너무 길어지니까 요까지만 하고, 한전 KPS 마지막은 하향이에요. 한전 기술하고 뭐 쭉 있어요. 코스닥도 그냥 삼천당은 그게 없죠. 좀 예상치가 없고, 동진이도 예상치는 없는데, 여기는 기업이 좋다고 저는 생각해요. 비트코인도 예상치는 없었지만 저번에 보여드린 IR 자료에 하반기는 좀 좋게 전망하죠. 동네도 계속 좀 길게 보면은 전망이 우상향 하다가 마지막은 조금 하향일 거예요. 오늘 디플이 가가지고. 다음 바이넥스도 마지막은 좀 하향일 거예요. TLB는 아직 상향 유지 중이고, 펜트론 이거는 좀 모르겠어요. 이거는 작년에도 뭔가 좀 핫하던데, 이거는 뭐 일단 같은 뭐 어차피 반도체 쪽이니까. 심CNS 여기도 1Q인가 2Q 상향하고 계속 상향 유지 중이었어요. 그 다음에 엑시코는 잘 모르겠네요. 그다음 테스도 아직 상향 유지 중이고, CJ 컨텐츠 쪽은 이제 뭐 좀 돌아온 종목은 없지 싶은데, 뭐쭉 있네요. 상클은 이렇고, 코스피 7주째, 오늘 좀 7주째가 많더라고요. 코스피 이게 현해설도 최근에 나온 것 같기도 한데, 여기도 전망은 유지 중이에요. 그 상향 전망이. 현대 에너지 여기도 전망은 아직 유지 중이에요. 여기가 지금 메인이 좀 지키고 있나? 투신하고 메인이구나. 저는 이런 거는 뭐 괜찮다고 보죠. 7월 24일. 저는 이런 날에 윗꼬리가 나왔잖아요. 여기까지. 여기서 이제 기관 외인이 특히 투신이 많이 사고 있네요. 연기금도 있고. 그 이후로 사팔사팔은 하죠. 최근에 이 투신이 들어왔네요, 다시. 전체적으로 보면 외인이 이긴 맞네요. 최근에 외인이 나가나? 아니네. 이런 거 보시면은 지금 이게 이제 외국인 지분율이잖아요. 실제로 이 최근에 외국인이 막 이래 사긴 사는데, 여기 보유율은 줄었어요. 12%에서 11%에는 뭐 조금 왔다 갔다 하는데, 이게 진짜 외국인 수급일 거예요, 아마. 요거는 조금 별다른 외인일 수도 있어요. 여튼 그렇다. 저 실적 전망은 또 살아있다.
17억 122억. 그 다음에 수급은 좋아요 이게. 보기에는 뭐 외인이 계속 사긴 근데 계속 좀 사는 것 같아. 이게 앞으로 좋을 것 같아서 사는 거 아닌가 싶긴 해요. 근데 이제 저런 게 한 번씩 있긴 있어요. 좀 가짜 외국인. 6월 4일. 여기는 개인이 샀었네요. 야가 전망이 언제 올라왔더라? 실적 발표하고 올라왔던가? 현대 레이솔루션 7월 15일, 7월 26일 두 번 상향이었거든. 7월 15일 이때 상향이고, 그 다음에 7월 26일 뭐 이때쯤 요때 한 두 번 상향되고 전망은 유지 중이었고, 그 전망을 좀 어느 정도 외국인이 이렇게 좀 지키고는 있었네요. 보고 있었대요. 어차피 투신사모는 바로 또 이렇게가 또 나가고 다시 좀 빠지면 다시 들어오고 뭐 이런 식이니까, 그러니까 지금 이 기업 같은 경우에는, 이 종목 같은 경우에는 그나마 외인이 좀 어떻게든 들고 가려고 하는 것 같아요. 그냥 대덕전자, 떠덕이도 뭐 자주 나왔는데 이것도 대종목이라서 저도 봐야 되니까. 오늘 다 샀긴 다 샀는데 투신이 또 많이 샀네요. 오늘 보자. KB, 신한, 미래, JP, 삼성증권에서 나갔네요. 삼성증권은 어차피 삼성증권은 계속 파는 애였구나. 별 신경 안 써도 되겠네. 외국계가 원래 여긴 사는 데가 아닌데 원래 들어왔고, 어제 오늘 들어왔네요. 여기는 어차피 기간이거든요. 이쪽 미는 쪽이 131억, 172억. 그러면 투신 같은 경우에는 진짜 딱 이전까지 또 올렸다가 나갈 수도 있어요. 좀 길게 보는 쪽의 돈은 뭐 27년까지도 뭐 보면서 사팔 하면서 이어갈 수도 있겠고. PCB 쪽은 진작에 뭐 다른 자료들을 많이 보여드렸고, 그래서 저렇게 또 전망도 올랐어요. 전망도 계속 사용되고 있고. 다음 삼성전자는 삼성전자 오늘 누가 샀지? 오늘 여긴이 다 사는 것 같은데. 보시면 오늘 보험 빼고는 다 샀거든요. 보험이 나가고 있고, 그러니까 요거는 이제 보유율이 계속 올라가잖아요. 사면서 50% 이렇게 50, 51% 지분율이 올라가거든요. 49에서 50 이런 식으로. 그래서 이래 좀 외국계 같은 경우에서 많이 들어오니까, 저기 삼성전자는 올해 1월 달부터 이렇게 순매수 동향을 보면 6월이 그거였죠. 6월부터 사사사사사 샀어요. 그 다음에 이 부분에서 9월 선업 만기 전에 이제 슈팅을 한 거잖아요. 이 전망이 크게 이제 상향이 되기 시작하면서 이런 식으로 어떻게 보면 초입일 수도 있어요. 저는 뭐 계속 더 사고 있긴 하죠. 이제 뭐 더 갈 수도 있다. 이 전망이 하향 전망으로 바뀌지 않는 이상 저는 이제 더 간다고 보기 때문에 계속 사고 있어요. 그 다음에 이제 APR도 언제였더라? 여기가 지금 전망이 계속 세다가 조금 쉬었어요. 이 전망이 쉬었다가
정확히 9월 18, 원래 8월 20일까지 나왔다가 그 다음부터 이제 전망이 없었거든요. 8월 20일까지 여기까지 상향이었다가 전망이 이제 없었어요. 왜냐면 이제 시장의 관심이 이제 다 그 기술주 이제 그런 쪽으로 가니까 여기는 전망이 좀 쉬고 있다가 9월 18일 날, 예, 제가 이런 식으로 하거든요. 9월 18일 날, 18일 날, 예, 목요일 날 이때 상향이 됐어요. 아, 그때 그래서 오전에 제가 고민하다가 안 들어가고 너 이게 올랐다가 빠지더라고요. 18일 날. 예. 근데 이제 이 여기가 외국인이거든요. 예, 외국인이 꽉 쥐고 있어요. 여기도. 그래서 이제 외국인이 이제 많이 안 팔을 때 이거는 지금 이거 외국계는 들어왔잖아요. 근데 여기 뭐 CFD라든가 뭐 이런 쪽은 또 숏일 수도 있거든요. 그래서 그 다음날 제가 장전에 들어갔어요. NXT 장에. 그때 떨어지고 있더라고요. 아마 개인이 파는 걸 가능성이 크다고 생각해서 그래서 그때 들어가고, 예, 오늘도 뭐 저는 또 샀죠. 추가 매수로. 왜냐면 또 19일 날 그 다음날 바로 또 상향이긴 해요. 어떻게 보면 이 구간에서는 외국인이 안 빠지고 있으니까 실적 전망을 어느 정도 반영하지 않나 싶어서. 그리고 앞으로 지금 얼마 안 남았죠, 실적이. 그리고 저는 저기 이렇게 주가 많이 오르는 데는 리스크를 생각하고 들어가긴 해요. 그래서 좀 스윙이나 뭐 이런 식으로 가져가긴 하죠. 호텔신라도 이게 최근에 좀 올라왔어요. 그 실적 전망이. 8월 30일부터 좀 올라오다가 멈췄어요. 8월 8월 뭐 그 중간에는 왔다 갔다는 했어요. 원래 6월 달까지는 좀 괜찮았어요. 왔다 갔다는 많이 했네. 그러다가 8월 30일이 마지막 이상향이고 연속으로 나온 게 17, 18일. 9월 17, 18일. 9월 17, 18일. 이 부분 되겠네요. 17, 18 상향. 마지막은 8월 30일이었고, 이때가 아마 뭐 이때 이 부분에 상향이었고 잠잠하다가 9월 17, 18 뭐가 보였겠죠, 애널리스트들한테. 9월 17, 18. 그 다음에 9월 20일. 9월 20일은 또 토요일이네요. 네, 토요일 날 상향이 한 제법 됐어요. 113억. 그런 식으로. 수급도 거의 뭐 이건 거의 쌍거리네요. 하긴 뭐 삼성전자하고 또 삼성물산하고 삼성전자하고 또 다 연결돼 있잖아요. 그쪽이 올라가면은 이 기업이 평가가 좀 올라가지 않나? 그 재무상? 예. 근데 뭐 실적 전망도 조금 돌아오긴 왔어요. 그다음에 그다음에 이제 동진세미캠. 동진세미캠은 뭐 몇 번 나와서 그렇고 뭐 전망은 없어요. 예상치는 없는데 당연히 좋겠죠. 관광 얘기고 뭐 최근에 반도체 화학 쪽이고 그래서 괜찮지 않을까요? 꾸준하게 돈은 버는 기업이니까요. 그럼 여섯 주치 이노텍이 최근에 살짝 돌아왔어요. LG 이노텍 9월 3일 9월 3일 네, 이때쯤이겠네요. 이때쯤에 아니 계속 빠지다가 진짜 정말 많이 빠졌거든요. 여기가 4월 26일부터 그전에는 왔다 갔다 하다가 올해 초에 4월 26일부터 계속 빠졌거든요. 4월 26일부터 뭐 이때부터 계속 빠졌어요. 그러다가 7월 29일 날 근데 주가는 좀 올라갔네요. 7월 29일 날 이때 한번 살짝 돌아왔어요. 그 다음에 8월 27일 날 다시 빠졌다가 9월 3일, 9월 12일 근데 이게 되게 소폭 상향이거든.
이 뭐 단순히 기대감인가? 전망은 그렇게 많이 안 올라왔어요. 뭐 여기 뭐 소폭 상향이긴 해요. 아니 뭐 그냥 기술주 턴이어서 평가를 받는 건가? 뭐 이렇게 하향이 돼도 바닥이라는 생각이 들 수도 있겠죠. 이 큰 돈들 입장에서 제가 뭐 이 큰 돈들 생각은 잘 모르니까. 뭐 가치 평가 받는 거겠죠. 뭐 물론 뭐 이 하향이 됐다고 해서 여기가 뭐 돈 못 버는 기업도 아니고 뭐 여러 가지로 사니까. 예. 하여간 뭐 조금은 돌아왔었다. 하향이 멈췄다. 그럼 뭐 좋게 생각하면 바닥은 뭐 바닥이면 이제 올라갈 일밖에 안 남았으니까. SKC는 잘 안 바뀌어요, 이 전망이. 그리고 오늘 그 우리 피고님께서 물어보시던데 저는 안 건드리는 종목이죠. 근데 전망 자체가 음, 계속 좀 빠지고 있는데 8월 4일날 잠깐 올라왔었네요. 이때쯤에 잠깐 올라왔다가 한 790억 상향이 됐었거든요. 뭐 그전에는 계속 이렇게 뭐 계단식으로 빠지다가 그 다음 이때 상향됐다가 790 상향됐다가 8월 22일하고 27일이 한 합쳐서 한 111억 올라간 만큼은 아니지만 8월 21일부터 해가지고 뭐 이 부분에 한 두 번 정도 하향이긴 해요. 그 다음엔 없어요. 근데 연기금이 아까 보니까 좀 사긴 사대요. 뭐 이것도 뭐 앞으로 뭐 기대를 사나? 아니면 여기가 ISC가 자회사아닌가? ISC가 조금 올라가면 이것도 평가를 좀 받지 않나? 아닌가? 대주주가 SKC 아닌가? 이게 지분 투자한 거 아닌가? 예, SKC 45% 들고 있네. ISC를. 여튼 뭐 그렇네요. 뭐 실적 전망은 아직 돌아오지는 않았다. 뭐 수급이 먼저 들어오고 나중에 바뀔 수도 있어요. 그럼 저는 그때도 늦지 않았다고 생각하기 때문에 웬만해선 좀 보고 상향되는 거 보고 이렇게 매수를 하든지 하거든요, 저는. 그 다음에 삼성전자는 아까 봤고 SL도 좋았어요. 이 전망도 밑에서 그좀 빠지고 그 밑에서 전망이 조금 올라오다가 연기금 수급도 조금 있긴 있었었는데 마지막 상향이네. 어? 마지막 상향이네요. 9월 12일날 398억. 아닌데 내가 하향으로 기억하는데 마지막이 9월 12일인데 398억. 9월 12일. 네, 이때 398억이 상향이네요. 오늘 다 사긴 다 샀네요. 사모펀드가 600만원밖에 안 사서 저기 안 들어와 있네. 7주체가 있니. 9월 5일도 2억 상향이긴 해요. 9월 5일. 9월 5일. 예, 이때 2억 상향. 제가 언제 나갔지? 9월 1일이 나갔네요. 예, 하향이 내가 이게 상향이 되고 그 연기금 수급이 있어 들어갔다가 다시 하향이 돼가지고 제가 나왔거든요. 8월 21일 날에 좀 제법 또 하향이긴 하고 이래서 오늘 뭐 좀 들어왔네요. 오늘 현대차하고 이게 있더라. 이번에 수출 나왔었거든요. 어, 승용차가 또 잘 나오긴 했어요. 전년동 비해가지고 반도체하고 선박 뭐 계속 저희는 계속 늘어나고 있었죠. 반도체도 마찬가지고. 그러면 이제 뭐 근데 뭐 조선은 오늘 못 갔긴 못 갔죠. 이때까지 계속 좀 잘 가서 그런 거 아닌가 싶기도 해요. 왜냐면 반도체도 계속 좋았거든요. 좋았는데 삼성이 계속 눌려 있다 보니까 이때까지 계속 좋긴 했어요. 수출이. 유한양이긴 오늘 그게 좀 상향이었고 현대기는 현대백화점이 하향이거든요. 마지막에 제법 하향일 텐데. 근데 여기도 뭐 전체적으로 길게 보면 우상향이긴 해요. 이 실적 전망이.
현대백화점. 계속 올라오다가 여기는 왔다 갔다 많이 했네. 월초 1월달에. 그러다가 한 2월달부터 계속 올라온 종목이거든요. 전망이 25년 2월달부터 좀 올랐어요. 이때부터 좀 그 전망이 올라오긴 했어요. 그래서 저는 여기에 들어갔었죠. 근데 내가 언제 팔았지? NX장에 팔았나 보네요. 이게 왔다 갔다 했어요. 네. 오씨, 나 가만 놔뒀으면 얼마야? 60%네. 하여간에 그러다가 4월달부터 조금 상향이 좀 더 많네요. 그러다가 7월달에 좀 꺾였네. 7월달에. 네, 7월 이 부분이 좀 꺾였었네요. 전망이. 그러다가 8월 들어서 살짝 또 올라왔다가 8월 8일날 많이 올랐네. 이때쯤이겠네요. 이때쯤에 좀 제법 올라왔어요. 전망이. 그러다가 9월 9일까지 괜찮았는데 9월 9일까지 이때까지 괜찮았어요. 전망이. 17일 날에 좀 100억 빠지고 이때가 마지막 하향이에요. 근데도 뭐 기간이 사네. 명품이 잘 팔리겠죠. 저는 그렇게 생각해요. 우리 부자님들은 인플레이션이나 이럴 때 돈을 더 많이 늘리죠. 흡프스프. 현배기가 3분기 전망을 하기가 또 기업 가치도 있잖아요. 저쪽은. 그래서 뭐 매력이 있을 수도 있겠다. 현배 IR. 소비 쿠폰하고 백화점 못 쓰잖아요. 정비에 소비 쿠폰 지급 등에 따른 소비 해오기 힘들죠. 패션 상품군 쓸 수 있나? 하여간에 경기 부양책 영양 소비 심리 개선으로 백화점 실적 견조. 뭐 앞으로도 그거겠죠. 이게 2분기 거긴 한데 뭐 그렇다네요. 면세점? 아 면세점 때문에? 아 그럴 수도 있겠다. 호텔 신라하고 같이 좀 면세점 있으니까. 아 소비 쿠폰을 딴 데다 쓰고 아 그럴 수도 있겠네요. 맞네. 그 현금을 현대백화점 쓰고 비싼 거 사고. 아 여기도 뭐 무비자 이런 건 얘기 나오죠. 뭐 카지노도 마찬가지고 호텔 신라도 그런 거 그런 쪽이겠죠. 아 지누스 자회사를 가지고 있구나. 아 여기는 지누스 인도네시아 사무관 세입 상태 결로 관세 세소 2분기 3분기 전망이 없나? 요거는 주주환원이고 2분기 키포인트 뭐 여튼 비슷하지 않을까요? 뭐 경기 부양 저희 나라 정책 많이 나오고 있거든요. 그래서 제가 최근에 경제 관련해서 그것도 좀 봤었는데 이제 소비가 이렇게 조금 저 아까처럼 그 현대백화에서 말한 것처럼 좀 늘어난다고 예상을 했었거든요. 금리라도 해가지고 하반기에. 그렇고 이제 후프스프는 아직 전망이 안 들어왔어요. 참. 후프스프는 최근에 이 뭐 좀 칠클 나오고 해가지고 뭐 결국엔 또 반도체 쪽이기도 하고 이 기업은 좋잖아요. 이 영업이익 마진율이 50%면은 정말 좋거든요. 좋은 편이거든요. 소프트웨어나 이런 쪽은 진짜 게임주나 이런 쪽은 말봤는데 엔터주나 제조업인데 50%면 정말 센 거죠. 리노처럼. 리노도 오늘 많이 좀 제법 오른 것 같은데 리노는 이전부터 계속 전망이 하향이 없어요. 많이 올랐나 리노? 여기도 이 저거 영업이익률 한 40%, 50%, 45% 이런 식으로 되잖아요. 이런 게 이제 좀 좋은 기업이면 맞죠. 마진 많이 남긴다는 거. 아직 근데 전망 자체는 아직 상향은 되진 않았어요. 그 다음에 RFHIC. 이거 오랜만에 나왔네요. 여기가 아직 10배거는 아닌가? 제가 왜냐면 제가 작년에 이때 들어갔잖아요. 그때 영상에 올릴 때 텐베거 종목
가늘 수 있는 종목이 이런 거다 말했었거든요. RFHIC하고 그 뭐고 아나페스. 근데 아나페스는 못 가는 것 같은데, 걔는 저기 실적 전망이 꺾였어요. 근데 이 RFHIC는 이제 예상치, 이때는 제가 나갔었거든요. 예상치가 저거 실적을 하회해가지고. 근데 그 이후에 계속 상회하더라고요. 그래서 그 예상치를 상회하고 상향되고 상회하고 상향되고 이래가지고 지금 많이 올랐죠? 한 2배는 안 올랐나? 작년보다? 200% 정도 올랐겠네요. 뭐든 그렇고, 여도 마지막은 상향이지 싶은데, RFHIC. 마지막 소폭 하향이네요. 9월 12일 날까지 상향이었는데, 9월 12일, 이때까지 상향이었는데, 9월 17일 날 소폭 하향. 17일 날. 지난주 수요일, 요때 조금 하향 떴네요. 근데 그게 이제 25년은 상향인데 27년이 하향이거든요. 27년은 아직 멀긴 멀어서 이 정확도가 좀 떨어지긴 해요. 일단은 뭐 25년은 상향이다. 나 바이넥스 기억이 안 나네. 지금 어차피 그 약간 코스닥 쪽 바이오 쪽이 그나마 저 뭐지 타이밍인 것 같긴 하잖아요. 대형주보다는 삼바가 못 가니까. 삼바는 어차피 길게 봐야 되는 거고, 바이넥스는 계속 하향이네요. 그래도 뭐 그런 게 많겠죠. 뭐 신약, 뭐 파이프라인 이런 거 많겠죠. 이거가 대신 그거 해주는 거 아닌가? CDMO구나 여기. 갭상했네 오늘. 이건 잘 모르겠네요. 계속 하향 중이긴 해요. 코스닥은 뭐가 좀 없는 것 같아요. 그나마 기간인 것 같은데. 투신이구나. 저 때도 투신이었나? 바이넥스가? 그때 예전에 안고님이 말씀하실 때 그때 본 것 같은데. 여긴 그나마 투신이 그때도 그런 것 같은데. 월봉으로 보면, 길게 보면. 근데 사팔사팔이어가지고 아무튼 그렇네요. 아직 전망은 계속 좀 하향이었다. 삼천당은 제가 잘 모르겠어요. 그 다음에 하나마이크로. 이거 오랜만에 나왔네. 신용이 높아. 그렇네요. 신석이 6%. 보자. 와, 이거 7, 8%. 와, 이것도 계속 신용이 높네. 2014년 4월부터 거의 5%, 6% 유지하네요. 7, 8%갈 때도 있었네. 이것도 진성주주가 있네요. 그 TLB는 어떻게 됐지? TLB도 여기도 신용 높잖아요. 와, 아직도 6%대구나. 대단하다. 바이넥스도 그럼 진성주주가 있는 건가? 바이넥스는 뭐 신약 같은 게 있는가? 엄청 기대할 만한 게 있는가? 신규 수출 투자했구나, 오늘. 이런 건 또 투자 또 뭐 또 좋게 보잖아요. 그죠? 외국인 이런 입장에서. 진짜 좀 큰 돈들 입장에서는 이 기업이 뭔가 투자를 해서 앞으로 더 성장을 하려고 하는구나. 캐파를 늘리는구나. 캐피시티 확장. 그렇긴 하죠. 단일 공급도 최근에 떴었네요. 200억. 음, 뭐 여튼 그렇네요. 뭐. 하마크도 마지막까지는 상향일 텐데. 하나 마이크로 불성실 공시 떴네. 여동 전망은 저기 계속 상향이에요. 유지 중이에요. 그리고 그때 말씀드린 IR 자료에 괜찮게 전망했죠. 디램 쪽하고.
끝인가? 이게 다래요. 뭐 지금 좀 올라온 거는 좀 보유자의 영역이긴 하죠. 예, 신규로 들어오기엔 부담스럽겠죠. 신규로 들어올 거면 그 리스크를 생각하고 들어와야 되는 거죠. 뭐 제가 뭐 미래를 갖다 오지 않아서 뭐 제가 지금 피구님이 뭐 대덕전자 뭐 더 사시고 뭐 하는데 저는 더 사요. 저는 이제 가능하니까 그게. 근데 이제 뭐 신규는 뭐 그 정도는 뭐 리스크는 생각은 해야 된다. 생각은 해놓고 올라가는 이유만 올라가게 되는 그런 것만 생각하면 되겠죠. 예. 앞으로 그- 그런 쪽은 그냥 생각만 해놓고 나쁜 쪽은 집중을 올라가는 거에 집중을 한다. 저는 그렇게 하죠. 오늘 제가 이제 어스코텍은 팔았어요. 어스코텍이 좀 올라와서 더 들고 갈까 하다가 이게 좀 더 매력 있는 것 같아서 LS 에코, 예, 요거가 또 다시 들어갔어요. 제가 LS 에코 에너지. 제 오늘 뭐 일단 상향이 최근에 됐어요. 잠잠하다가 여기도 마찬가지로 뭐 이건 또 제가 투자 이렇게 주식하는 방법이에요. 언제 됐냐? 그 금요일날 됐던가? 목요일날? 토요일날? 토요일날 이 LS 에코 에너지가 상향이 됐어요. 근데 이제 오늘 아침에 여기 산업통상부에서 또 하나 뭐 나왔는데 전력말 국제 표준화. 그래서 여기 보시면 이제 음, MVDC 그리드, 중간 계통 뭐 이런 쪽으로 완전 초고압 말고 이렇게 중거리. 그리고 이제 송전은 직류라니까 이쪽에 미디엄 볼테이지 다이렉트 커런트, 이쪽에 이런 게 있습니다. 그래서 보면은 뭐 이런 식으로 하는데 15조 원 예상 하는데 우리나라 그만큼 세요. 이 전기 기술 IC. 그러면서 이제 또 이런 게 있죠. 15조 예상한다 뭐 해서 케이블도 있고. 그래서 딱 느낌이 오는 거예요. 해저 케이블 생각했는데 LS 전선은 상장이 안 돼 있더라고요. 장외로 돼 있대요. 장외 기종이어서 LS 렉을 살까 하다가 그나마 수급이 좀 있어서 LS 마린이 올라가던데 거기는 공사하는 쪽이던데 LS 마린 중에 고민하다가 제가 이걸 샀죠. 오스코텍을 팔고 오늘 괜히 샀네요. 미래에서 온 사람 같던데. 미래, 키움, NH, 유진. 하여간 그렇게 합니다. 저는 이제 뭐 기타적인 다른 것도 보긴 보고. 수출은 잘 나왔어요. 반도체, 자동차, 바이오 헬스. 철강, 석유 제품, 석유화학은 수출 감소했다. 유가가 좀 떨어져가지고 뭐 이런 쪽이 있죠. 뭐 그런 것도 많아요. 지금 최근에도 뭐 말씀드린 게 이제는 이제 태국 쪽도 이제 하려고 하죠. 예, 조금 중앙아시아 쪽 이런 쪽도 저 수출 다변화 하려 그러죠. 이런 식으로. 그러니까 오히려 우리나라가 더 성장할 만하죠. 이것도 보면 대미 수출 감소는 했지만 EU, 유럽, CIS 저쪽에 서유럽, 동유럽 쪽인가? 서유럽 쪽인가? 뭐 그쪽하고 뭐 중앙아시아 쪽이잖아요. 그 타 지역이 수출이 확대됐다. 그리고 정책적으로 막 저런 쪽으로 밀어주잖아요. 그 다른 지역이. 그럼 우리는 더 좋죠. 우리나라는 수출 많이 하면 좋으니까. 그
점포 많이 내리면 좋으니까. 땡큐다. 트럼프한테 감사해야 된다. 우리나라를 사랑해야 된다. 트럼프는 자국 살리겠다고 적하는데 우리나라 사람들은 자국을 어떻게든 깔려고 하는 게 안타깝습니다. 끝으로 생각이 현실이 된다입니다. 즐거운 저녁 되세요.